มื้อนี้ก็พากันได้ออกมาสั่นหนูคือเก่าพี่น้อง สิมาพามาเบิ่งวิธีสั่น สั่นหนูตอนลม โอ้ย น้อยนักมันสิเข้า ตอนนี้เห็นโตแล้ว แต่ละมื้อนี่มาสั่นนี่ ถ้าลมนี่บ่มาเนี่ย มื้อนี้กระเทินวะ ว่าบ่มีลมมันออกมา มีแต่ลม โอ้ย สั่นอยู่ แต่ละเทื่อมานี่ โอ้ย สั่นหนูก็ละคักนี่ ผู้เอาหมามาพาก็มาเลย เห็นอยู่เฮาสั่นหนูก็เอาหมามา ซั่วส่ำหมาก็เจ้าของหมานี่แหละ ฮู้อยู่ สั่นหนูอยู่ มันเอาหมามาพา โอ้ย เตะหมาซะบ่ ว่าแล้วก็เห็นแล้วตอนนี้ สิได้ยิงบ่ได้ยิงจังหวะนี้ โอ้ย ลมก็พอลม มื้อนี้ลมก็ออกหนูมื้อนี้ คือประสบผลสำเร็จแต่เก่านี่บ่ออกเลย จังหวะนี้เห็นโตแล้วยิงเข้ากระหม่อม โอ้โห เรียบร้อย เรียบร้อย ตอนสั่นต้องเฮ็ดเสียงตอกนำเด้ แต้มแรก แต้มแรก ใส่สวย ใส่สวย ประมาณ 8 ขีดตัวนี้ สั่นตอกอย่างเดียวบ่ออก ต้องเฮ็ดเสียงล่ออีก โอ้ย ต้องออกมา มัน แต้มแรกของมื้อนี้ ลมก็พอลม คำว่าลมนี่คือสิออกหลายอยู่หนู อันนี้ลมโพด ก็ถือว่าบ่มาเสียเที่ยว ได้แต้มแรกก็ถือว่าคุ้มแล้วมื้อนี้ หมดหน้าจะว่ากัน หวานเจี๊ยบ